ই বেটি এগু বিয়া করলাম, আমি নিজে কলস বওয়া লাগে। আর ইতা বেদিত না। আনা বে, পারি যায়। তো নাই, নাই, ধরি। চালাই বিয়া করলাম, নিজে কলস বওয়া লাগে। কানে বেটি কি করবি? কিতা অইছে? নাম ধরি ডাকো, তুমার তো সাহস। তোরে কিতা লাগি বিয়া করলাম? লামো, চেয়ার থাকি লামো। কলস বওয়া লাগে, নিজে গরুরা লাগে। ওই বেটা, বিছনা থাকি লাম। ভাই, গেল রে ভাই, চাও। এলা অত্যাচার করের আমারে। কিতা লাগি তোরে বিয়া করলাম? তোরে বিয়া করি আমি নিজে কলস বওয়া লাগে। তুই না আমার ওয়াইফ, তোরে কিলা মাতাইতাম? তুই তুকা ছাড়া মাতাইতাম পারমু নি? ও, ওয়াইফ মানে বউ, ইটা আমরা বুঝি। এখানে আমি তো স্কুলর দাড়িত গেছি, তুই তো স্কুলর দাড়িত গেছস না। তোর লাখান ফুয়ার কাছে বিয়া দিছইন আমার বাপে সম্পত্তি দেখিয়া, তোরে দেখিয়া না। আমি কোটিপতির ফুয়া, স্কুলর দাড়িত গেছি, ও ইংরেজি মারতাম পারি আর। আমি তো তোরে পয়লাও দেখলে তো আনলাম না অইলে। তোর বাপে যদি জাগা আরো 6 কিয়ার দিয়া তাতে আনলাম না অইলে। চিনস নি, লইয়া না পড়ে দিমু। ইতা বেটিন্তর দরকার নাই, তুই জাগির গো মাই যা, যা। ঘরখানো যাগি। এই বেটা, তুই আমারে বইন কইয়া ডাকতে, ডাকলে মানে মাইও কইয়া। তোরে আমি যা বেটি যা, বিয়া কেনে করলাম, আরো গান করু। মামা, ও মামা, কিতা অইছে বা? ই দেখলাম অত বেঙ্গা। তোর বেটা, তুই না এমন সময় হাজির অইছস। তোর মামিয়ে মারতে মারতে আমার শেষ, জান শেষ। তোর মামিরে মনে হয় তুই নু কিতা করতে বুঝিয়া। না রে বাবা, আমি ইলা হুয়া না। আমি যে আগে কইছিলাম, তুমারে কেনে বিয়া করলাম, ওই বেটিগু বুঝা। বিয়া করতাম বালা দেখিয়া, বাপর শখ আছিল, লইয়া আইছি। ছাড়ি দে রে পুত, মামায় বিয়া আর করাইবে, ছাড়ি দে। তুই কিতা করাই দিবি? আমার গু আছে, ওগু দরকার। গু আমি ছাড়লে আমি ছাড়বো। কাবিন আছে তোড়াই। আচ্ছা রে বাবা, যাই গি রে মামা। যা। আইবি না বাদে। দেখো, এমনে যাইতা না, খালি কামে যাইবা আর টেকায় যাইবা। দিন বউত লাগলে, দেখো, মিয়া স্যার, আইবা। ইবার দেখো, মিয়া। ও, দেখো, চাচা। হ্যাঁ? উবা রে বা, চাচা, উবা রে বা। ও, চাচা, আমারে একটা দাবি দিয়া দাও রে বা, চাচা। পাইছো, পাইছো, বাবা, পাইছো, কান্দিও না, উঠো, উঠো, উঠো। কিতা অইছে? ও, চাচা রে বা, আমি কেনে বিয়া করলাম রে বা? হ্যাঁ? আমার বউ ইয়াল্লা, ইয়াল্লা, ই বেমার হকল বায় দেখি। চাচা, আমার বউ আনিয়া ধরে বা, চাচা, চাচা রে বা। বউ, বউ, বউ কই ভাই? বাবা উঠো, বাবা উঠো। পাও ধরে না, উঠো। তুমার বেটিয়ে তুমারে ফালাই গেছে কি? ওই রে বা, চাচা। আল্লাহ মাবুদ, টেকই মিয়া আছে, তুমার কুনু ভরসা নাই। পাইবায় বেটি। বেটি কিতা করছে? চাচা, ফালাইয়া গেছে কি রে বা, চাচা? কুনু কে জাদু করছে নি? কইতাম পারি না রে ও বাবা। টেকই মিয়ার হামাইও ভাই। টেকা আছে নি? দিয়ার রে বা, চাচা। চাচা, দিয়ার রে বা। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। তুমার বউ তো ভাই, কিতা কইতাম, জাদু করিলিছে তুমার বউ। কুকি, কুকি নাগা, কুকি নাগা দি জাদু করছে। চাচা, যে লাগান মারো, আনিয়া ধরবা, চাচা। হ্যাঁ? চাচা, আনিয়া ধরবা। চাচা। বাবাজি, টেকা লাগবো নু বানাটা। চাচা, বড় টেকা দিমু রে বা, চাচা। কাশিয়া দি বান মারছে রে বাবা। টেকা লো। টেকা দিয়া দেবো, চাচা। ইগুন দিছো? কামর সময় আরো দিবায়। জি চাচা, দিমু চাচা। আমার বউগু আইতো চাচা। বেটিরে গিয়া আবার শুয়াইবায়। জি। শুয়ানির পরে রে বাবা, রাইত ফারিয়া আইবো তুমার ও চাচা রে বা। হ্যাঁ? ও কাম কাজ করি ধরো বা চাচা। ও নাও, তোরা দেখাইও না। জি না। তাবিজে যদি কাম আয়, টেকই মিয়ার লগে লাগাল পাইও। জি চাচা। আর বাকিগুন আইলে বিকাশ করিও নাম্বারে। জি চাচা। গেলাম। সালাম আলাইকুম। গেলাম। আল্লাহ, চেয়ার গেল কই? আল্লাহ, আল্লাহ, আমারে মনে কয়, আমারে মনে কয় সাপে ধরিলছে। আল্লাহ, আমার জামাইরে গাইলিতে গাইলিতে সাপে ধরিলছে। ও আল্লাহ, আল্লাহ, তুমি মাফ করিও। কই গেলা? কই গেলা? কই গেলা? কিতা এ? কিতা অইছে? আমারে মাফ করো। তুমারে গাইলাইতে গাইলাইতে আল্লায় আজকে তুমার ডাক হুনিলিছইন। আমারে সাপে ধরিলছে। তুমি আমারে মাফ করো। ওই দেখ ভাইগনা, 4 দিন বাদে বাদে খালি বেমার। ভাইগনা না। কোন বেমার? ভাইগনা না, আমার ভাই। না, ভাইগনা, ওই, ওই, ভাইগনা। হ্যাঁ। ওই দেখ ভাইগনা, 4 দিন বাদে বাদে খালি বেমার। কিতা যেন অইছে? আমার বাপর আধা সম্পত্তি তাইর তলে শেষ। বাঁচান এখন মূল্যায়ন আনকি। ও বাবা, আমি তো মূল্যায়ন আনতাম। ও, মূল্যায়ন। আচ্ছা, আমি যাইয়ার রে বা। ভঙ্গি করিস না, ভঙ্গি করিস না। মুল্লা আনাইয়ার। ভঙ্গি খান করিস না, আল্লাহর দোয়াই। না গো, না, ভঙ্গি নাই। আল্লায় দেখিলিছইন, তোমার ডাক হুনিলিছইন। বাগনা, ভাই রে, ও বাগনা রে, ও ভাই বাগনা রে, বাগনা। ভাই। ওই, বাগনা ভাই কিতা কর? আমি যেখান ভাবিছিলাম তো ওখান দেখিয়া রাইজ হইছে। না, না, আল্লাহ, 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 তোমার ডাক হুনিলিছইন, ভাই গেছে নি? না, বাগনা। এখন বড়াই করতে পারছে না, সর মারি গাল ফাটাইব। না গো, মারিও না, মারিও না, তো নাই, এ ধরিলিছে, তো নাই। ভাতিজা, টেকা টুকা অইবো নি? টেকা দিমু রে বা। টেকা যদি অয় না, টেকা মিয়া কিন্তু ভাড়া বাড়তা না। টেকা দিমু রে বা। আও, টেকা মিয়া, এটা ইজাত পাবি। আরো কবি নেতা আইছে। নেতা ভাই, চল, নৌকো। হ্যাঁ। মুল্লা দেখছেন কিতা অইছে আমার বউ? ভাই আইছে নি, জিও, বাগনা আইছে। ওই, ইটা কিতা সাজবে? আমার বউর নজর লাগবে এমনি। বাবাজি, বানাটা লাগছে। বানাটা? হায়, তেল আনো। তেল আনো। তুই দে ওটা মুল্লা। দেখো বাবা। আল্লাহ। এই কিতা করছ? সুলতান কই বা? ওই, ইটা কিতা করে? সুলতান কই, তুই সুলতান। আমার বউ বে। হ্যাঁ? সুলতান কস কেনে? তোমার বউ। আমি তোর বউ নায়। আমার বিয়া অইছে না। আমি বুড়ি রইছি। আমি বুড়ি না। হ্যাঁ? আমি বুড়ি না। এই মুল্লা, ইটা কিতা কইবে? আমি বুঝলাম। হ্যাঁ। তুই আমার ওয়াইফ বে। এখন সুলতান কই দিবে? ভাতিজা, হ্যাঁ। বেটিয়ে যে সুলতান সুলতান করে, ইগু কে গো? ও নু আমার বাগনা। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি, প্রেমিকা। এ কিতা করে বউ? যাইবো। দিয়া। টেকা বলান লাগবো। টেকা নিবা? টেকা কই মি আছে। এই মা, কই থাকি আইছস? চল দেখো। আন্না টেকা কই মিয়া, এই বোতলে ভরি লিবা তোরে। কইলা? আমি সুলতানরে চাইরাম। ওই কিতা করবে? তুই আমার ওয়াইফ। সুলতানরে। যা। বানাটা লাগছে, কিছুটা। ঘরো দুশমন আইছে বেটা। জলদি কাটো ঘুরে। তোমার বউ ভালা অইযিবা। 2 মিনিট পরে বউরে ঘরো লইয়া যাইও। ভাইসাব, আমার টেকাটা দিলাও। আইউক্কা, আমি বাড়ি গিয়া দিমু নে। মামু, আইবা আমি। বেটিরে ঘরো লইয়া যাইও। আউক্কা। খেয়াল করি রাখিও। উঠ, উঠ, বেরো যা। মাই। আল্লাহ। দেখলায়, বিয়া করলাম কেনে? বাগনায় মামিরে লইয়া যার। বন্ধু, বত্রিশে তার গলাত একটা হাফ পালে। তুই কিতা কইতে চাইরে, বিষয়টা ভাঙ্গিয়া ক। ওই, ওই, কথাটা বুঝাইয়া ক। ওই, আমার কাছে কয়দিন থাকি বড় সন্দেহ সন্দেহ লাগে, বুঝছো নি? কথাটা ঠিকই বলছো। মামি আর বাগনা যে ইটিস পিটিস করতে আছে, আমরা তো এই এলাকায় থাকতে পারবো না মান সম্মান লইয়া। বন্ধু, আমি জিনিসটা বুঝিয়া কই, কেন হুনো, খেয়াল করি। বত্রিশে যে তার বাগনারে পালছে, এ সাপ নিজে পালছে, আর ও সাপে তারে আবার নেস মারে। কোনো জিনিসটা বুঝতে পারে না। তার বউরে লইয়া তার বাগনায় যার গিয়া। ইতা কিতা দেখ? ইতা তো আমরা কুনুদিনও হুনছি না বা। আমরা জোয়ান থাকতে বুড়ো অইলাম। আসলে ইতা তো একটা আতঙ্কিত না ফালাইছে। বুঝাই জানি বলছি। হাঙ্কি চাইয়া হাঙ্কি বুড়ো করে। এগু ঠিক না কিন্তু বন্ধু। আমরা যেবা যারা আছি, এই কাম আমরা কুনুদিন যাইতাম না বা ইতা করতাম না। এ বত্রিশ ভাই, এই, এই, কি হইছে? বাড়ির খোঁজ খবর তো রাখেন না, বাড়িতে যে কি হইতে আছে। কিতা হইছে বেটা? কিতা লাগি ডাকাডাকি করো? এ মিয়া, ঘরের খবর কি রাখেন? ওই কিতা কস? চিনস না রে? আমি বত্রিশ। ভাই, বেটা নাকি আমরা উফতা ভাই আর হই যায়। বুঝলাম। ভাতিজা, কিতা হইছে এখানে? এ, মেসাব না, না। ইগে কিতা কয়? ভাতিজা, বল, কিতা হইছে এই সমস্যা? ও, ও। তাইন হাঙ্কিত খাইয়া হাঙ্কি বুড় করাইরা, তান বাগনারে তাইন ফালিয়া, এখন তান বাগনা, তান বউরে লইয়া বাগিয়া যার কি, ইতা আমরা হুনিয়া। ওরে বাবা, তুমি তো নিজে তো সমস্যাত পড়লা এখানে, বুঝলাম না বিষয়টা। সমস্যা হইবে না, আমরা তো এলাকা থাকতে পারতাছি না। না, ইগে ইতা কিতা কইবে? ভাতিজা, বুঝলাম না, তোমাদেরও সমস্যা কিতা? তার বউ যে সময় যায় না তে। সমস্যা হইবে না, আমরা তো এলাকায় থাকতে পারতাছি না। ওই, এলাকায় কেন তোমার তানোর? এই বেটা, ও ভাই, আও। খাইয়া কাম নাই, উনো, বইয়া বেজার করে আইয়া। ও ভাই, আও। ইয়া ডিস্টার্ব। মারাত্মক। হ্যাঁ, উচিত বলছি তো আমরা, এই জন্য আর কি সমস্যা হইতে আছে। দুষ করলে ওরা গুড করে দিতে। এই যে সিলেটি ভাষায় যে একটা কথা আছে না, যে উচিত মাতলে কি, উচিত মাতলে উচিত ধরে। এইটা। কইবা, ঠিক আছে। বত্রিশ। হ্যাঁ, মেসাব জি। এদিন যে তুমারে তাবিজ দিছলাম, তাবিজে কাম আইছে নি? কাম আইছে, এখন ওই যে আরো কিছু আমার ভাইগনা সুলতান, এগুর নাম লয় এখানে। তুমারে কইছি মিয়া, জুয়ান ফুয়া ঘরো জাগা দিতায় না। হুনছো নি, ফুয়াইন্তে মাতামাতি কররা। ইনো তুমারে বাঁচাইয়া আনলাম, ইখান তো হাছা তো। বেটি জুয়ান, ফুয়া জুয়ান দেখা দিছো। জীবনে যেতা হুনছি না, ভাগনায় মামির লগে প্রেম করে। ইয়াল্লা, কুন জমানাত আইলাম রে? টেকই মিয়া মনে জ্বলি দিবা এই জমানাত আইয়া। আবাই আও, তাবিজ আছে। হ্যাঁ। টেকা অইবো নি? টেকা যত লাগে নিবে। এখন রাস্তাঘাটে আটা যার না। হ্যাঁ। ভাইগনায় আমার মামুর সম্মান মারি দিছে। তুমি মিয়া, রুই অত বানা বেটি বিয়া করো কেনে? ভাই আও। টেকই মিয়ার গেছে আইলায় না, বেটিন্তর অভাব আছে নি? খালি তাবিজ দেই না, বেটিনও দেই। এখন ধরো, ওগু বউরে নিয়া শুয়াইস। আচ্ছা। আরা। বা টেকা দে। 2 দিন বাদে কাম অইলে আমারে জিকাইস আইয়া। আচ্ছা। বুঝছো তুই? আচ্ছা, আচ্ছা। আর ভাগনা ইগুরে জাগা দিস না ঘরো। আচ্ছা, আচ্ছা। যা। কত টেকা দিলাম মুল্লাইন্তরে, কেনে বিয়া করলাম। ওটা গান এগু পারস নি? এক জোড়া পারি। কইলে এক জোড়া হুনি। বন্ধুরে তই পিরিতে লাশ অইয়া বাসিলাম। অইবো, অইবো, অইবো রে। অইবো নি? আর না। কণ্ঠ সুন্দর নি? ওরে বা, সুন্দর। টেকই মিয়া, তাবিজ দেই, তাবিজ লাগবো নি? ও, টেকই মিয়া। হ্যাঁ? ওই, ওরে বা। কিতা? অনো বও রে বা ভাই। আস্তা গাঁওত তাবিজ দেও। আমারে এগু তাবিজ দেও রে বা। ই গাঁওত আমারে লইয়া তো মান ইজ্জত খাইলিরা, যেতা লাগাইছইন। ওই, ওই, তুমার নাম সুলতান। অয়, অয়। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। সারা গাঁও মশহুর। তুমি যে ডাক্তার বাবা। ইয়াল্লা, আশাইলিলা রে। কিতা দরকার কও, ফরমাউক্কা। ওই যে, কিতা? আমার মামি এক বেটি আছে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। টেকই মিয়ার গেছে বানাও না কে যায়। মামিরে দরকার। অয়। কইস না রে বাবা, তাবিজ দিমু, টেকা আছে নি? টেকা দিমু বা, সুলতানর বারো টেকার অভাব নি। মামিরে লইয়া দিতায় কি নি? অয়, অয়। যেমনে লাগাইবা আর রাইতে ফাড়িয়া দৌড় দিবো। অয়। ইন্না লিল্লাহি, একটা বেটার সংসার নষ্ট করতাম, টেকা নু বাড়াইয়া দিবায়। দিমুনে রে বাবা, বাড়াইয়া দিমুনে। পয়লা একটু ফু দেও, আমার শরীর ঠিক করো। ঠিক অইবো বাবা, ঠিক অইবো। এমন ঠিক অইবো, বেটি পাগল অইয়া আইবো। আমি নাম অইলাম টেকই মিয়া কামলা। হলো, বেটিরে খালি গাত লাগাইস। আচ্ছা। বাবা কইয়া আইবো। আচ্ছা রে বাবা। দেও, টেকা দেও। টেকা দিলেই যাবে। টেকা দেও। আচ্ছা রে বাবা। যেদিন কাম অই যিবো, বেটি আইবো, এদিন বাকিগুন দিও। দিমুনে রে বাবা, বাকি। কত দিলায়? দিছি টেকা। আমি টেকই মিয়া মুঠ করি লই। যদি দেখিও, তাবিজ করো, কিন্তু বাদে তাবিজে কাম আইতো না, উল্টা ধরবো। না, না, না। মামি আইবো ঘরো। দেখছো দিও, এলাকাত কি অবস্থা আরম্ভ অইছে? ওই। আমারে লইয়া গাঁওত আর থাকা যাইতো নায়। যাওগি, যাওগি, কোনো মাঝে যাওগি। ওই দেখি কিতা করবো, চল দেখি। যাওগি। আয়। আমাদের এই পরিবেশনা যদি ভালো লেগে থাকে, তাহলে সবাই like, comment, share করুন। আর যারা এখনো সাবস্ক্রাইব করেননি, তারা সাবস্ক্রাইব করে পাশে থাকুন। আর হ্যাঁ, বেল আইকনে ক্লিক করতে ভুলবেন না।